টক, ঝাল, মিষ্টি কার কুনটা বেশি ভালা লাগে? আমার তো বেশি ভালা লাগে ঝাল আর টক। মিষ্টি আমি এত বেশি ভালা পাই না। তো হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। আমি আখি, চাচি ভাতিজি ব্লগসর পক্ষ থাকি সবাইরে জানাই অনেক অনেক শুভেচ্ছা। আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারার দোয়ায় আমরাও অনেক ভালা আছি। তো আজকে ঝাল খাওয়াইয়া সবরে কান্দাইলিলাম। তো দেখউক্কা, কিতায় কানছইন তারা, কিতা খাইয়া কানছইন। তো আমরা পয়লা আমার খালার ঘরো বইন, তারপর আমার ননদ, তারা ডিসেম্বরর বন্ধ পাইছইন। তো আমার বাড়িত আইছইন। সবে কইন ঘুরাইয়া যাইবানে, আমার খালার ঘরো বইন, তারপর ননদ, তারা আইছইন আমরার বাড়িত। আওয়ার পর তো সবরে লইয়া কই আই, টাউন থাকি ফুচকা খাইয়া আই। তো তারা সবে কর ফুচকা খাইবা, কে চটপটি খাইবা। তো যারা যারা ফুচকা খাইবা অর্ডার করিলিলাম। আর আমরা কইছি আমরা চটপটি খাইমু। তো আমরার লাগিও চটপটি আইলো। আর আইলাম আমরা ফুচকা ঘরো। তো খুব বেশি ভালা লাগছে আর খুব বেশি মজাও আছলো তুমার ফুচকাটা আর চটপটিটাও। তো অখন আমরা ফুচকা উচকা খাইয়া অখন আমরা যাইরাম গিয়া তুমার কিতা ঝালমুড়ি খাইতাম। তো অখন আইলাম আমরা মৌলভীবাজারর বিখ্যাত পারভেজ ভাইর ঝালমুড়ি, খুব বেশি মজা। আর তাইন ঝাল কিতা এমন ঝাল দেইন, সবরে কান্দাইলাইন। তো দেখউক্কা আমরা আইলাম, আওয়ার পর তাইনরে কইলাম বেশি করি আমরারে একটা একটা নাগামরিচ দিয়া দিবা। তো দেখউক্কা কি নাগামরিচ, কালা নাগা। তো আমি কানছি না, আমি খাইছি ঠিকই, আমার ননদ, বইনজি তারা কান্দি দিছইন ঝালমুড়ি খাইয়া। দেখউক্কা কি সুন্দর কালার, আর নাগামরিচ দিয়া ভরাইলিছইন, আর কি মজার আছলো। আর ঝালমুড়ি খাইলে তো অলাই খাইতায় কানতায় করি। তো দেখউক্কা কান্নার ভিডিওটা আর দিলাম না। তো তারা কান্দিয়া উদ্যান কইরা বেশি ঝাল লাগছে, আইসক্রিম খাইতা সবে। তো আইসক্রিম খানিত আইয়া এমবিত আইলাম, আইয়া তারার লাগিও থুড়া শপিং করলাম, কই তারা আইছইন কিছু দেই তারারে। তো তারারে টপস দিলাম, ওটা টুকটাক শপিং করলাম। করিয়া অখন আমরা একটু জুতার কালেকশন দেখরাম, আর দেখিয়া উখিয়া অখন আমরার চয়েস অইছে না, আমরা যাইরাম গিয়া অখন। তো আমরা সবে খুব বেশি ভালা লাগছে, তারাও যাইবোগি, বেশি বাকি নাই। তো আমরা কই একটু মেহেদি লইলাই, মেহেদি পরমুনে। আর থুড়া দরকার আছলো, থুড়া টুকটাক ওটা। তো আমরা রিং দেখলাম, ফিঙ্গার রিং দেখিয়া উখিয়া ভালা লাগছে। তো ওনার মাঝে দুইটা ফিঙ্গার রিং আমরা লইছি। লইয়া তো আমি একটু দেখরাম কুনটা বেশি সুন্দর লাগের। তো দেখউক্কা, খুব বেশি ভালাই লাগছে, মাশাআল্লাহ, খুব সুন্দর অইছে। তো তখন ওর মাঝে দুইটা দেখলাম, দেখিয়া অখন আমরা বিল দিলাইলাম, দিয়া অখন আমরা যাইরাম গিয়া। আর তারাও যাইবোগি, বেশি বাকি নাই, আর 4-5 দিন আছইন, তারা যাইবোগি। আর খুব বেশি মিস করমু তারারে, অনেক ভালা লাগছে। প্রায় তারা 20-25 দিনর মতন থাকছে, আর খুব বেশি ভালা লাগছে। তো তখন আমরা যাইরাম গি তুমার, তো আটি আটি একটু আনন্দবাজার আইলাম, আইয়া তারার আরও থুড়া শপিং আছিল, তারা থুড়া ব্লুজ পিঙ্ক, তারপর আরও কিছু ওটা চুড়ি উড়ি লইতা। তো দেখলাম, দেখিয়া উখিয়া তারার ব্রেসলেট ওটা লইতা, দেখিয়া তারা লইলিলাম। তো তখন আজকে বাড়িত আইলাম, শেষ আমরার শপিং। তো আজকের ভিডিওটা কার গেছে কিলা লাগছে জানি না। সব ভালা থাকবা, সুস্থ থাকবা, আর আমরার লাগি বেশি বেশি করি দোয়া করবা, আর আমরার YouTube channel, Facebook পেজটা ফলো দিয়া রাখবা। সো নতুন নতুন ভিডিও দেখলে আপনারা দেখতা পারবা। তো আজকের ভিডিও আমার অতটুক পর্যন্ত। সব ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ।